재발률은 어느 정도 될까요? 코골이 장치를 사용했을 경우에는 재발률이 거진 없다고 보시면 됩니다. 왜 그런가 하면은 다른 치료하고 다르게 코골이 장치는 근본적으로 기도를 열어주는 장치입니다. 그렇기 때문에 환자분께서 착용을 할 수만 있다고 하면은 그날부터 효과가 있고 착용하시고 쓰는 동안에는 효과가 있기 때문에 재발을 하지 않습니다. 많은 경우에는 코골이 장치를 장시간 착용하게 된다고 하면은 몸이 그 착용하는 그 위치를 기억하게 됩니다. 그래서 장시간 착용하다가 한동안 착용하지 않더라도 마치 착용하는 것과 같은 효과를 볼 수 있습니다. 네, 이렇게 치료를 시작하려다 보면 또 내가 이렇게 선택한 치료 방법이 부작용은 없을까 이런 고민을 할 수밖에 없을 것 같은데요. 그렇죠. 네, 구강장치의 부작용은 또 어떤 것들이 있을 수 있을까요? 네, 맞습니다. 이것도 우리가 구강장치도 치아에 장착을 해서 사용하는 장치이기 때문에 부작용이 없을 수가 없습니다. 예전에는 어떤 부작용들이 나왔는가 하면은 입마름 현상이 나타난다든지 장시간 착용하게 된다고 하면은 턱에 또 턱관절에 통증이 온다든지 그로 인해서 편두통이 온다든지 또 이제 그 치열이 변한다든지 압박감이 온다든지 이런 여러 가지 부작용이 있었습니다. 그럼 좀 더 부작용이 많을 수 있었겠네요. 그렇게. 그렇죠. 네. 그렇죠. 그 이후에 가장 중요한 거는 이제 환자가 편리하고 부작용이 없게끔 사용을 해야 되는데 이런 부작용이 있기 때문에 쓰시면서도 환자분이 많은 고통을 겪으셨죠. 그래서 최근에 개발된 이제 장치들은 이런 부작용들을 많이 계산해서 입마름도 없고 또 이제 장시간 착용하더라도 턱관절에 통증이 없고 그리고 또 치열도 변하지 않는 그런 개선된 장치들로 우리가 치료를 하고 있습니다. 그렇기 때문에 아마 코를 많이 고시는 분은 아마 한 번쯤은 기성 제품들을 접해 보셨을 것입니다. 근데 이제 기성 제품인 경우에는 환자 개개인의 치아에 맞게 또 그 환경에 맞게 제작이 되어 있지 않기 때문에 압박감을 준다든지 치열이 변한다든지 또는 오래 착용하면 턱관절 통증으로 인해서 나중에 고생을 한다든지 이런 어려움들이 있을 수가 있습니다. 그래서 이제 구강장치라고 하여도 전문의의 상담을 받아서 그 사람에 맞는 치열에 맞춰서 또는 그 사람에 맞는 턱관절 상태에 따라서 좋은 장치를 선택하여서 쓰는 것이 상당히 중요합니다. 네, 구강장치를 통해서 치료를 했을 경우 부작용을 줄일 수 있다 이렇게 말씀 주셨는데요. 치료를 원하시는 분들에게는 희소식이 될 것 같습니다.